시간대에 맞춰서 그럼 뭐 오는 길에 그래도 이게 서울에만 있는 고구마로 만든 거. 너무 맛있겠다. 건강식이면 또 쌀쌀이고 강남. 콩팥. 하고 고구마 합쳐진 느낌이에요. 아무것도 넣고 느낌도 있고. 허만 생각나요. 고구마. 잘 먹자. 진짜? 정말 다르네요. 그래서 덤핑간으로 대학을 치려는 바람에 우리 한국의 수출이 당연히 완전 많이 올랐어. 그래. 거기다가 인건비까지 하면 무대에 섰을 때 그 느낌이 그 회사를 통해서 어떤 스트레스가 훨씬 더 큰 감정인 것 같아요. 예. 예. 지금 사실은 저희 싱글 준비하고 있어서 좀 더 옛날 포지션은 아니지만 조금 더 열심히 연습하고 노력하고 나이 먹어서 들을만 한 사람의 어떤 다른 목표를 가지고 앨범을 한번 여러분들께 찾아뵐 테니까 많은 응원 부탁드립니다. 오늘 띄워진 슈가송은요 2001년에 발표된 곡입니다. 2001년 애절한 멜로디 그리고 노랫말로 사랑받은 락 발라드입니다. 혹시 남자분들만 한번 손 한번 들어보시겠어요? 일단 남자분들이 수업을 해봤는데 와, 발좀 더 있어. 예선이 상당히 낮네. 내가 왜 발좀 빨리 와. 괜찮냐면은 누구의 빨리 와. 분들보다 남의 분들이 훨씬 더 좋아했던. 그래요. 자, 저는 슈가스 오늘 기억나. 안녕하세요. 저는 39살 회사원 윤상진입니다. 제가 제보한 슈가송은요, 한마디로 남자들의 자존심을 건드리는 노래라고 할 수 있습니다. 제가 아는 남자들은 노래방 가면 다 이 노래를 부르는데 너무 높아서 따라 부르기 너무 어렵더라고요. 저는 이 노래에 홀딱 반해서 불렀습니다. 그런 거 있다. 자, 지금 이 힌트만, 지금 이 힌트만, 지금 한 분 딱, 지금 처음 깜짝 놀랐어, 이거. 자, 지금 짧죠, 그게. 자, 30대 한 분. 맞아요? 어렵네. 오늘 좀 어렵네요. 대답을 한번 다시 해주시겠어요? 지금부터 하늘빛 정도 하면 안 돼. 아니, 어려서 모르실 거야. 모르겠어요. 자, 이거는 요즘이라 얘기를 됐었어요. 둘 중에 하나 얻어걸려라. 둘 다 땡입니다. 진짜 어렵네. 할리퀸. 아니면 카드. 되셨어요? 이게 지금 남자분들이 좀 많이 힘든데요? 궁금하다. 맞아요? 나왔으면 좋겠다. 맞아요? 맞아요? 그거를 보고 안 된다고 얘기해주세요. 진행하는 저한테 바로 저기 의뢰. 팬클럽이 8분 남아 계시죠? 네네. 어떻게 치는 거죠, 여러분? 키세요, 이거. 이쪽 걸 주셔야지. 진짜라 이거. 고음이에요, 완전 고음이에요. 이거 비영골입니다, 오늘. 자, 적을 살려야 됩니다. 정확하진 않은데요. 우리 겸손하게 켜주시면 돼요. 잠깐만, 어떻게 하죠? 노래방에 친구랑 갔을 때 옆방에서 나이씨 이렇게 술좀 취하시는 분들이 막 를 하고 계시는데 진짜
피가 고음이 막 염소처럼. 염소? 지금 힌트가 거의 완벽하게 다 염소 나왔으면 끝인데 이거. 야, 이분 그거 나오시네. 우리 알겠어요? 아니, 백살짜 이제 제거 데이트 있으니까. 제걸로 해주세요. 아니, 제거 데이트가 아니라 이제. 있는 줄 알고 왔어요. 됐어. 아 됐어. 너 팔 먼저 닦아니? 아이고 좋아. 네. 아니에요? 아마 가장 많은 분들이 오답으로 되지 않을까? 그렇게 딱 보여요. 아니, 저는 이분 이제 나왔다고 됐다고 생각하거든요. 그렇죠. 네. 양, 아니, 양. 선생님 좀 드려주세요. 양씨 어떤 거 하나? 야 너. 너. 댁에서 이분은 말을 맞히면 이거 대박이에요. 저희가 상품 드리자고 그러면 드려요. 저 진짜? 네. 우리 상품권 있어요? 있어요. 무슨 상품권 있어요? 문사. 문장. 자, 일단 본인 이름부터. 자, 만약에 맞히면 우리 다 같이 학생들 최종 상승을 보내주셔야 돼요. 아셨죠? 맞췄어요? 유치한 학생. 영지고등학교 이번에 졸업반입니다. 예. 청년입니다. 청년입니다. 아니 시원아 이거 잠깐만요. 아니, 이거 진짜 상품권을 드려야 되는 거 아니에요? 좋아하는 가수가 있는데 나도 이 친구 노래는 불러줬어요. 좋아하는 게 뭐지? 이분이 상품대로. 예. 없어요? 이제 해본다고. 어디서 건가네 우리 육시형 나 근데 이 정도면 아는데, 이거. 아 어렵다. 참고로 슈가 이분이 저를 닮았다는 얘기를 많이 들어요. 그러니까 어려운 크게 얘기하자면 그 시대에 꽃미남 같은 잠깐만요. 뭐요? 이거는 저희의 의견이 아닙니다. 무관합니다. 결정적인 힌트를 드리자면은 네네. 오늘은 사랑의 이유 특집이에요. 사랑의 이유 특집입니다. 사랑의 이유 특집입니다. 사랑의 이유. 진짜 또한 분? 아까 그 학생이래요. 잘 될 거야. 분이 잘 될 거야. 어? 찾으시면 됩니다. 이거 어떻게 하지? 좋아요. 근데 그런 분 수로는 40대보다는 10대가 하나 더 많습니다. 거의 이런 적이 없었죠. 이제 번주를 들려드릴게요. 이렇게 여기까지. 전주를 들려드렸는데도 불구하고 이분은 전혀 변화가 없어요. 야, 이게 별 변화가 없는 것도 큰일나네요. 아마 수감은 사람 최초로 직접 수감맨이 나왔는데도 불구하고 유재석 씨가 모르는 상태라 과연 얻어질지. 수감맨 소환합니다. 궁금하네. 한국에 있는 대기는 미처럼 마지막 한번씩 문자를 복사하면 개조한 형식이 자동으로 입력됩니다. 간편하게 끝. 성경 참 쉽죠? 영어 하나도 몰라도 된대도 10분만 해도 할 수 있대도 소비자 만족도 1등이 된다. MMORPG 새 시대를 열다. 이것은 전투가 전쟁
한 번에 싹 메이킹. 좋아. 6회.